안녕. 안녕. 아, 불안정하네요. 아시나요? 망했습니다. 하이하이. 아, 여기가 진짜 섬이라 섬이라 여러분 안 될 섬이라 수도 잘 안 있어. 터지나 봐요. 여기는 내향리 농섬. 내향리 농섬은요 1951년부터 2005년까지 54년간 그쵸. 미 공군 폭격 훈련장으로 사용되었는데요. 그쵸. 아픈 추억들이 굉장히 많은 섬이에요. 많은 관심 부탁드립니다. 맞아, 사연이 많아, 나처럼. 있어서 갯일에 지친 주민분들이 아주 쉬었다 가는 휴식처였다고 하는데 참 마음이 아프죠. 지금은 그쵸. 민둥산의 모습으로. 민둥민둥. 네. 민둥민둥. 안녕. 안녕. I miss you. 어제 3주년 너무 축하해요. 감사합니다. 디어도 3주년 축하해요. 오겠다고? 알았어, 지금 달려갈래. 지금 딱이에요. 배 들어올 시간이야. 맞네. 우리 5시에 배 들어오거든요. 그때 맞춰서 타고 와요. 헬로. 일하느라 소리 못 듣고 영상만 보러 왔다. 괜찮아. 나간다고? 안녕. 이런 지금 다 그러고 보니까 3시, 4시 아. 정도 되어가지고 다들 일하고 계실 거. 그치. 안녕하세요 천사들. 엔젤. 너무 덥다. 그니까 아까 햇빛이 진짜 뜨거웠어요. 죽는 줄 알았어. 넌 귀가 아주 불타오르더라고. 불타오르네. 저희 토요일날 조금 까매져서 가도 이해해줘야 돼요. 맞아요. 어디가? 저희는 내향리 농섬 경기도 화성시예요. 맞습니다. 뭘 촬영하러 저희 둘이 잠깐 왔어요. 네. 렉이 걸리나봐요. 좀 사실 좀 안 좋게 봐도 괜찮겠어요? 계속 끊긴다 그러네요. 여기가 진짜 섬이라 맞아, 없어 뭐가. 안정적이지 않은가 봐요. 렉 너무 심하다. 다시 해야겠다. 어떡해요.